ও বা, কম দেনি। এই গুলামর ফুয়া, কিতা কম তোরে? কইলা নু বা, তুমার মুখে তো কানা মানে, ঝিমঝিমাইয়া বিষ করে। ও, বিষ তো করে, তুই কিতা ধরম দেখরে নি? এ বাতেশা, বাতেশা। কিতা? ও ভাই, আয়, ও দেখ তোর ফুয়া ছক্কা খানা কিতা জপের। ছক্কা খানা কিতা রে ফুত? ইয়াল্লা, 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 এ রে, তুমি ইতা কিতা লাগাইছো, হি? ছক্কা খানা কিতা অখান কও? এই, তে আরো দিলাও। ছক্কা অইলো গিয়া আব্দুল আজিম। আর খানা অইলো গিয়া হাসিমর অইলো বুসরা। বাতেশা, তোর ফুয়ার আকুটলামি মাত হুনিয়া জানো অলা কর নানি, অগুরে পাগলা গারদো পাঠাইতাম, গাগুলম বাইচ্চা। এরে বাবা, মন্তাজ আলী, বুঝছো নি? আমারে নানি পাগলা গারদো দিয়া কুনু লাভ নাই। তুমার একমাত্র ফুয়া আব্দুল আজিম, বুঝছো নি? আস্তা গাঁওর মানুষ লইয়া গিয়া ছক্কা মারিয়া ফুয়ার বউ লইয়া আইছইন। আর তুমার ফুড়ি বুসরা খালি কানা মারে রে বাবা। কিন্তু কিন্তু আবার কিতা? কিন্তু অইলো গিয়া নানি, আমার বইনে নানি, আমার বাপর মান সম্মান মারের খালি কানা তুলিয়া। মানে? মানে একবারে তুই রে গো বইন। তুই বাবার মান ইজ্জত মাররে নানি, তেনাই রুয়া মনার লগে প্রেম করিয়া। তুই ক রে গো বইন। কিতা কইলে রে? কিতা গো ফুড়ি? হাসিমে ইতা কিতা কয়, হাছা নি? কিয়ার আব্বা? ইতা ভাইয়া আন্দু মাতরা। ইয়াল্লা, ইয়াল্লা, কিতা কয়? এরে ও ভাইজি, তুমি ক রে গো ভাইজি? তুমার ফুয়া আব্দুল হাসিমরে তুমি কিন্তু পেটো লইছো। তুমি কও চাই তুমার ফুয়া আব্দুল হাসিমে বেইমানি করের নি, না তাই বেইমানি করের? কইলাও গো ভাইজি। না, আমার ফুয়া জীবনে মিছা মাতে না। কিতা গো বুসরা, ক চাই, মনাইর লগে তোর কিতা? ইয়ে মানে আম্মা। বাতেশা, তুমার ফুড়িরে জিকা করো ঘটনা কিতা হাছা নি? যুদি ইলা কিচ্ছু অয় না নি, ইতা ফুড়ি কাটি ফালাই দিমু। শুন, দুরুড়ি, তুই আমার বউ অইয়া নানি, আমার বইনর লগে লেটলেটা প্রেম করতে রে, বইন, ইতা অইতো না, বুঝছো নি? তাই নানি, একবারে স্বীকার করতে অইবো, বুঝছো নি? তেনাই রুয়া মনাইর লগে প্রেম করে যে। এই ফুড়ি, কস না তেনাই রুয়া মনাইর লগে তোর কিতা গো? ইয়াল্লা, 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 ইয়াল্লা। ইয়াল্লা গো, আমার ফুড়ির কিতা অইলো গো? ইয়াল্লা, ও ভাইজি, কান্দিও না রে, কে বম ধরতে, বুঝছো নি? এরে, তুমি একবারে চুপ থাকো, দাঁতি লাগি গেছে। ও আম্মা, ও আব্বা, আব্বা, বুসরা, ও বুসরা। মরি যাউক দেন, মান সম্মান মারাত লাগছে আমার। ইয়াল্লা, তুমি ইতা কিতা করলা? আমার ফুড়ি দিয়ে পেট অই গেল, ও মাই গো। ও ভাইজি, ইগু খবর লাগি গেছে গো, বুঝছো নি? ইগুরে পানি দেও, নাইলে মরি যাইবো, দেখো আগে। ও মাই, এগুরে পানি লইয়া আও রে গো। আচ্ছা, আচ্ছা, আম্মা, ওইটা কান্দিয়া জিও করি না, দেখি কিতা অইছে। দেখো রে। খবরদার কইছি, তুমি আমার ফুড়িরে ছইবায় না। তুমারে 100 দিন কইছি, আমার হুরুতারে তুমি ইলা ধমক দিতায় না। ঠিকউ কইছো গো ভাইজি, বেটায় বেবাটো লাগাল ধমক দেয়। আমার অলা বিয়ার দিন ধমক দিতো না নি, আমি স্টেজো আছিলাম মুতিয়া গো ভাইজি। তুই চুপ থাক, গুলাম বেটা। ও মাই, আনো নি গো পানি, জলদি আনি না গো, আমার ফুড়ি গুতার কিতা অইলো? দেখো গো ভাইজি, কাম লইলি দে, আসিয়া দিতা। টাটা ভাইজি। এই ভাই, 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 আপনার সমস্যা কিতা? কোন সময় থাকি দেখলাম আমারে ফলো কররা? মানে, আমি আপনারে ফলো কররাম? অউ না আপনে আমারে ডাক মারি উবা করাইলা। আমি কোন সময় দেখরাম, অউ মোড়র মাথা তনে আমারে ফলো করি করি আইরা। সমস্যা কিতা? কেনে ফলো কররা? আপনার ঘরো কিতা মা বোন নাই নি? আমার ঘরো মা বোন আত্মীয় স্বজন সবাই আছে, বুলে কিন্তু গার্লফ্রেন্ড নাই। কিতা? কিতা কইলে তুই? আবার ক চাই। অত কইলাম, তুমার নম্বরটা দিলাও। কিতা? নম্বর দিলাইতাম? দেখরে নি, দেখরে নি, ও দেখ, পাওর জুতা দেখরে নি। দেখরাম, দেখরাম, অইলে ইখান বেশ দামি না। ও কম দামি দি তোরে বাইরাইতাম। ও সে মধ্যে আছে, এরকম লাগতো না। খবিসর খবিস কুনানো, কত বড় সাহস দেখো। দেখো চাইন বা শুনা, এত সময় কিতা? দিলেও সবরে যাইতাম কি? টিকেট বিকেট কাটা। কিতা অইলো, বার অইলো নি না বার অইলো না? হায় রে হায়, ফোনও ধরে না, মরলো না বাঁচলো, বার অইলো না বার অইলো না, আমারে রেডি করাইয়া আইনা বওয়াইয়া থইলো। কিতা যে করে আল্লাহ তো মাবুদে জানো। ও দেখা যাক ভাই। কিতা? এত লেট কেনে করলা তুমি? বও, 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 কইরাম, কইরাম। আর কইও না, আমি যে কষ্টে বার অই আইছি। কিতা কষ্ট? আব্বা আর হাসিম ভাই আমারে চউখে চউখে রাখরা, আমি কত কষ্টে বার অই আইছি আমি জানি। দূর ও দূরে এক মাত মাতলায় তুমি আর কি, বুঝছো নি? একবারে আফের তা উড়ুতারে খা। তুমার বাপ মন্তাজ আলী, তুমার ভাই আব্দুল হাসিম, চউখো ধুলা দিতে তুমার অত লেট অইলো নি? ইতা তুমার 1 সেকেন্ডর ব্যাপার। অইছে, অইছে, লম্বা মাতখান রাখো, এখন আমারে লইয়া কই যিবায়, অখান আগে কও, তারা আমারে চউখে চউখে আড়াইরা, অত সময় তুকাইয়া আর রাখিবা। তুমারে লইয়া তো ঢাকা শহরো যাইতাম নিয়ত করছি আমি। কিতা কইলায়? ঢাকা শহরো লইয়া যিতায়? আসাইলায়। জীবনে কিতা ঢাকা শহর দেখছিলায় না গেছলায়? ও এক মাত মাতরায় রে গো তুমি, বুঝছো নি? একবারে আপের তো অবুঝ শিশুর এখান। এরে হুনো, বাংলাদেশর কুনু জাগা বাকি নাই মনাই গেছইন না। আর ঢাকা শহরো তো 6666 বার আমি মনাই গেছি। কিতা কইলায় তুমি? ঢাকার আনাচে কানাচে গেছো? ও মাই গো মাই, 6666 বার গেছো। কুন মাউগর কাছে গেছলায়? হাছা করি কও চাইন। হায় রে হায়, বিগড়িও না, না বুঝিয়া আপের তো হুরুতার এখান। এরে হুনো আমার কথা, আমার কথা আগে বুঝো। আমি বেটায় বাসো কন্ট্রাক্টারি করতাম, অউ হিসাবে বাংলাদেশর আনাচে কানাচে সব জাগা যাইতাম। আর ঢাকা শহর তো প্রতিদিন যাইতাম, বুঝছো নি? প্রতিদিন করি একবার কক্সবাজার, চিটাগাং, যশোর, বরিশাল, খুলনা, সব জাগাত গেছি আলহামদুলিল্লাহ, আশা করি বাংলাদেশো। তুমি নু কইলায় প্রেম করার আগে ঢাকাত কুন বড় কোম্পানিত চাকরি করো, 60,000 টেকা বেতন পাইতায়, এখন ইতা কিতা মাতো আমার লগে? হায় রে গো মন্তাজ আলীর অবলা ফুড়ি, অখানতা তুমি বুঝলায় নি? ফুয়াইন্তে যখন প্রেম করে, দুনিয়ার যত ফাড়া আছে ফুড়িন্তর কাছে গপ করে, বুঝছো নি? কারণ অইছে কি, ফুড়িন্তরে তার পল্টিত ফালাইতো, ফুড়িন্তরে তার প্রেমো ফালাইতো, বুঝছো? তার লাগি আমিও তুমার কাছে ফাড়া মারছি, যাতে তুমি আমারে বালা পাও। আর যদি আমি উল্টা কইতাম, "না গো, আমি বাসর কন্ট্রাক্টারি করি", তুমি কিতা আমারে বালা পাইলায় নি? হ্যাঁ? কিতা? তার মানে তুমি আমার লগে চিটারি করছো, না নি? আহা, ইকটারে চিটারি কয় না গো, বুঝরা। ইকটারে উঠিয়া কয়, ভালোবাসার মানুষরে পাওয়ার লাগি কেসকো প্রেম। অইছে আটো, এখন লইয়া যাও, কে কুনবায়দি দেখিলাইবা। হায় রে হায়, এরে হুনো, যাইমু তো, ইখান উড়াতাড়া করার কিতা আছে? তুমারে শুধু এ মায়া লাগের গো, একেবারে লাড্ডুর এখান। অইছে, অইছে, অত প্রেম না। এখন হুনো, আমার মা বাপ ভাই বইনরে ছাড়িয়া যাইতে আমার ইচ্ছা অর না। ইতা কিতা মাতে বা? বাড়ির সবর লাগি লইয়া জানে টানে, যাইতে মন চার না। এরে হুনো, এত লেটলেটা প্রেম দেখাইও না তারার লাগি, বুঝছো? আটো, আটো, সুবে আটো। আমার মা বাপে আমারে অত কষ্ট করি বড় করলা ছোট থাকি, আর এখন আমি তুমারে পাওয়ার লাগি তারারে ছাড়িয়া আইরাম, আমার খারাপ লাগবো না নি? একটা কথা হুনো বুঝছো, আমি চাইছি না তুমার মারে বাপরে ভাইরে ধুকা দিয়া তুমারে নিতাম, ইলান তুমারে নিতাম, বুঝছো? আমি রায়বার ধরলাম, রায়বার পাঠাইলাম ওই 15 বার তুমার বাপর কাছে, তুমার বাপ রাজি অইলা না, আমার কাছে বিয়া দিতাও না। এরপরে পাঠাইলাম আমার আত্মীয় স্বজন, আমার চাচা যেইন যেন আছলা সবরে পাঠাইলাম। না, না, তুমার বাপ মন্তাজ এমন আনাড়ির ঘরো আনাড়ি, এমন বনাটির বাচ্চা, এ রাজি অইতো না, আমার কাছে তুমারে দিতও না। তখন আমার কিচ্ছু করার নাই, বুঝছো? তুমি আমারে চাও, আমি তুমারে চাই। অখন চলো দুইজন বাড়ি। আও। ও দে, ইগু খেলে তো, আমি তো না তুমি লিখে। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইলা হাউস মারি। লও। আটো, আটো, আটো। রাস্তাঘাটে কেউ কোনো কিছু পাইলে আমি মাতমু, তুমি মাতিও, ঠিক আছে? আও। লা, লা, লা। লা। সুয়াসান পাখি রে আমার, সুয়াসান পাখি। লা, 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 লা। এ আফজল, তোর মার কিতা বিয়া অই গেছে নাকি? ও বই, তোর মাত মন শুনিবে। এ বতই, আমার কথা হুন, তুই কিতা দিন দুপুরে গাঞ্জা খাইয়া টাল অই গেছস নি? দূর যা আফজলি, গাঞ্জা আমি খাই না, গাঞ্জা আমারে খায়। ও, তার লাগি তে রে বতই ভাই, তোর আত পা পাখির বাইচ্চাইন্তর লাখান চিকনা চিকনা। খুব সাবধান, খুব সাবধান, এসে কুনানো পড়িয়া মারাত, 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 মারাত করি আত পা ভাঙ্গি দিব। হুনো বে, ফরফরির পর মাত হুনো। আরে মাতই না বতই, জানোস নি? আমার বাপ তুলিয়া কথা কইবে না কইলাম না, জানোস তো আমার কামড়ানি দোষ আছে। কামড়াইয়া খাইলিম গুছ গুছ, কানে উনে কামড়াইলাম। কিতা কইলে রে আফজলি না জঞ্জালি? তুই আমারে কামড় মারবে নাই নি? আমার দাঁত ইগুন কিতা অকেজনি, আর শরীলো বিষ বে, মরি যিবে কামড় মারলে। আরে শোন, আরে তোর দাঁতো তো বিষ নাই, মোটা মোটা দাঁত। আমার অন্তরর দাঁতো বিষ আছে, কামড় মারতা পারমু। আচ্ছা, আচ্ছা। তুই কামড় মারলে কি তোর বাপর ঘরে আইলা কামড় মার, লাড়িস, মারিস, মারিস। ও না, মাইকো। তুই আমারে মারলা কেনে? তুই আমারে মারলা কেনে? ইতা হচ্ছে। এ, মনাই ভাই, ফুনি যা, ফুনি যা, ফুনি যা। কই যাই রে? কত উড়াউড়ি করি কই যাস? হায় রে হায়, যাইরাম রে ভাই, ব্যাংকো। ও মনাই চান পাখি, ব্যাংকো যাইরা। লগে কে বউ? ওরে সোনা, তান বউ মনে কয়। দূর দিশারার ফুয়া বেদিশা। আমার বউ অইতে কই? এইন আমার খালা, বুঝছস? তানরে লইয়া যাইরাম ব্যাংকো। রে রে, কিতা কবিতা? আমি তুমার খালা নি, ছি। মনাই চান, কিতা কানাকানি করো, বুঝলাম না বউ। না বা মতই ভাই, আমার খালায় কইরা উঠিয়া, বুঝছো নি? কইরা, মনাই, চল, তাড়াতাড়ি যাই গিয়া, নাইলে ব্যাংক বন্ধ অই যিবো, টাইম মতো না গেলে পয়সা তুলা যাইতো নায়। মনাই চান রে, ও মনাই চান, আমার জানা মতন তো তোর কুনু খালা নাই, এক খালা আছলা, বউত আগে মারা গেছইন। যাও রে দুখ, কিতা যে কইতাম, জানো লান কইরা গিয়া, এই বাদি চাস কিতা আমার লগে মাতুস। আমার খালা মারা গেছইন, তাইন কয়বর থাকি উঠিয়া আইছইন, তানর পয়সার দরকার, অউ যাইরাম তানরে লইয়া ব্যাংকো। ঠিক আছে, অখন আমার পথখান তো ছাড়ি দে। ও সোনা মাই গো, মানুষ মরিয়া লেবার দিত আয় কিলা রে বতই ভাই? মনাইচান পাখি, অত সুজা নায় বউ, পথ ছাড়াছাড়ি। তুমার মাত কথায় তো মোর কিতা সন্দেহ লাগের বউ। মতইর বা, হুন, খানোখা মাতিয়া মগজটা নষ্ট করিস না, বুঝছস নি? এমনে তো চিনস, কেসকো মনাই, বুঝছস নি? এরে, বাদে কিতা রাগ উঠবো আর কিতা করিলিবো তোরে, বালা বালা পথখান ছাড়ি দে যাইগি। এরে, এরে, আটো, আটো, ঝামেলা করিয়া লাভ নাই, আটো। ওই, লেট অইছে, আটো, আটো। জি না তে, ইলা অত জলদি যাবার লাগি তা নায় বউ। ইয়ে বেটে, আমরা তাইলে কিলান যাইতাম বেটা খাইগু, হ্যাঁ? খালি বাসায়। ও নাই, তোর খালা মানি মোর খালা রে ভাই। ও মাইজি, খালাম্মা গো, তুমার মুখখানতা খুলো গো মাই, দোয়াটা লই বেটি, তুমার মতই। তই, তই। ও গো মাইজি, তুমি আমার সেম আমার আম্মার লাখান, তুমার গঠন উঠন লাখান, মুখখান খুলিয়া দেখাইলাও। যাও রে, দুখ জানে ওলান কইরা গিয়া কিতা যে করতাম, খালি যাইতাম এক মুখে, আর নাইলে অত সময় দেখলায় অনে কিতা করলাম অনে। এ বেটাইন বাউয়া টলা করে, বাউয়া টলা দে, ওগুরে কইরাম হুনো। আমার খালার জামাইর নিষেধ, তান জামাই উঠিয়া কইছে, "ওগো, তুমার মুখ কুনু বেগানা পুরুষে দেখাইও না", বুঝছস? আল্লাহ কা বাস্তে তুমরা আমার পথখানতা ছাড়ো, আমরা যাইগি। এ বেটা মতই ভাই না বতই ভাই, ই এক বেটি করে দেখার লাগি পাগল অইগেলে কেনে, খবিসর খবিস কানোর। কারণ আছে রে, আরুয়া, আরুয়া, কারণ আছে। কারণ ই খালার মুখ আর ডৌল গঠন দেখিয়া আমার বড় পরিচিত পরিচিত লাগের রে, কণ্ঠটা আরো বেশি সুমধুর পরিচিত লাগের। ও মাই, মাইজি গো, খালাম্মা, মুখখান খুলো গো মাই, দেখি, মতইয়ে দেখিয়া শান্তি অইবো বেটি। ও খালা, মুখখান খুলো গো, দেখি। হে বেটা, এমবুড়া। খালি রে মতই খায়। চিন্তা ভাবিয়া কিচ্ছু কইলাম না। আও চাই। তাহলে দেখাইলে কিতা অইগেলো অনে? যা রে, মনাইচান যা। সকালে ভাত চাইরটা কম খাইছলাম করি, নাইলে তুই ওলা গেলে কিনি? হ্যাঁ? গেলে কিনি নি? তুই কিতা করলে অনে? হ্যাঁ? কিতা করলে অনে? কিতা করলাম না দেখতে নি? তুই দেখ, একটু উন্দো, দেখাইলাম তো। উন্দো অইছি। উন্দো অইছত নি? ও আচ্ছা। OLA, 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 এ বতই, বতই। বতই, বতই, বতই। কিতা কররায় তে? বালা আছো নি? আমি বালা, আমি বালা। তুমার জান বালা নি তে? আও না কেনে একদিন। আমি আইতাম। আচ্ছা, আইমুনে, আইমুনে। তে রাখি দেও অখন। আচ্ছা, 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 আচ্ছা। ও বাবা, কার লগে আছো? আমার বাচ্চা গুর্দা নিয়া আসছিল রে, তোর মার লগে মাতিছি। মাইজি নু করো। বুঝিলে কি বাবা, খালি লুকালুকি করে না নি? আমরা কারোর মতো একা গাঞ্জা, তোমার নিশায় ঠেলা দেওয়া, ঠেলাও। ও আলু ভর্তার ফুয়া, উঙ্গা দেশি আরার ঘরো দেশি আরা, কিতা কইতে চাইরে তুই? কইতাম চাইরাম রে বাবা, মাইজি করো। আর তার লগে কিতা বলতে কি বইয়া মাতা লাগে নি? তোর ই মার লগে মাতছি না, আমি মাতছি তোর আরো এক মার লগে। হরি যা, আমার কান্দা থাকি হরি যা, নাইলে বাউয়া দি চড় মারি একবারে আন্দাই করি ফালাই দিমু। ওই, ওই, আমি হরতাম, আর তুমি ওলা রস লাগাইয়া মাততায়, বুঝিলাইছি রে বাবা, বুঝিলাইছি তুমি কোন চিজ। মানে, মানে? মানে খুব সুজা রে বাবা, তুমি বুঝছো নি কোন বেটির প্রেমো পড়ছো, আমার মাইজির কপালো দুঃখ আছে। ও মাইজি, মাইজি। তোর মায় ঘরো কাম করের, তাইরে ইনো ডাকস কিতার লাগি, আমি কুনতা বুঝি না। মাইজিরে ডাকরাম রে বাবা, নয়া মাছ ধরতো যে তুমি বুঝছো নি। কই গো মাইজি, উঠো না নি গো? আচ্ছা, ইয়া দেখো যাই। দেখো তাই ডাকাতি অই যা। কিতা বেটা, কিতা ডাকাতি অই যার? ওগো, বেটায় নয়া মাছ ধরছে। মানে? কিতা কইতে চাইরে বেটা হাসিম? মানে আমি কইরাম, তোর বিশে বাইশে বিয়াল্লিশর বাইচ্চার মাত হুনিস না। তুমি চুপ থাকো, কোন মাছ ধরছো? কিতারে হাসিম, মারে খুলিয়া কও, কিতা ঘটনা? ঘটনা অইছে, আমি ঘর থাকি বারইছি, বারইয়া দেখলাম বেটা কার লগে মানে মাতের, যে সুন্দর আজাইয়া বিছলাইয়া মাতের গো মাইজি, বুঝা গেছে তুমার সংসার ভাঙ্গিয়া খান খান অইযিবো। এর মাঝে বেটায় আচ্ছা রাখি দেই কইয়া, শুনা উনা কইয়া রাখলে বেটায়, এর মাঝে আমি জিকাইলাম, তুমি কার লগে মাতরায়? কয় তোর মার লগে। তো কান অইযিবো গো মাইজি। কিতা? কোন জাগাত বিয়ার আহান করছো? খুলিয়া কইলাও, নাইলে কোন ঘটনা ঘটাইমু? দূর জামাইলো নরি, তুই এ পাগলর কথায় ফাল দিস না। তার হরির লগে মাতো আছলাম, বুঝছস নি? তার হরিরে উঠিয়া কইলাম, অত দিনর মাঝে বিয়াইন আইছইন না, আইতা নায় নি? তে তার হরি কিতা তার মা নায় নি? তে যাও, হারছিলায় মগজ নষ্ট করিয়া। আব্বা গো, আব্বা গো, ডাকাতি অই গেছে আব্বা। কিতা অইছে বেটি? ই পাগলর লাখান বার অইলে কিতা এমন ডাকাতি অইছে? কথা হুনি। আম্মা, আস্তা ঘর তুকাই দেখলাম গো, বুশরা তো ঘরো নাই। শেষ, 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 তুই এখন দূর হয়ে উঠো বাবা, তোমার ইজ্জত বাড়িছে বুঝছো নি? তো কানা তুলিয়া তোমার উড়ে কানা তুলিছে বুঝছো নি? হ্যাঁ? ইতা কিতা কও বেটি? তুমরা কই আছলায়? তুমরা কই আছলায়? তাই ঘর থাকি গেল কই? আর কার লগে যাইতো বা? তুমি আসলে না একটা বুকা রইলায় বুঝছো নি? তেনাই বুয়া মনাইর লগে ভাগছে। ও বা, এক কাম করো, একটা লাঠি লও না নি, তেনাই বুয়া মনাইরে মারি যাও। আর অলাখান কিতা থাকি কিতা মাতো, হি? তুমি কই যাইতায়? তারা কই গেছে তুমি জানো নি? ওই যে, শেষ, শেষ, মন্তাজ আলীর ইজ্জত রকম আইছি, বুঝছো নি? এই শেষ করি লইছে তোমার এক ফুড়িয়ে, বুঝছো নি? কানা মারিয়া গেছে কিরকম আইছি। না বেটা, আসি। ফুড়িয়ে ইজ্জত শেষ করছে না, ইজ্জত তো আমার আখলে আখলে গেছে বেটা। কিতা, কিতা? বাবা, কও চাই, তোমার আকলে কিলা তোমার ইজ্জত নষ্ট করলা, কও চাই। আমার ফুরিরে মনাইয়ে বালা পায় ঠিক, আমার ফুরিও মনাইরে বালা পায়। অইলে আকি মনাইয়ে কতবার ঘটক পাঠাইছে বাড়ি, অইলে আমি রাজি অইছি না গো। আর অউ তারার বিয়াত রাজি না অওয়ার কারণে, বুঝছো নি, আমার ফুরির ইচ্ছা পূরণ করতে দিছি না, এরলাগি আমার ফুরি মনাইর আত ধরিয়া যাইতে বাধ্য অইছে। যুদি কথা মতো মনাইর লগে আমার ফুরির বিয়াটা দিলাইতাম, তাইলে মন্তাজ আলীর ইজ্জতটা বাঁচতো। তে তো রে, ও মন্তাজ আলী নানি, আমার বইনে ঠিকউ তো কানা তুলছে, বুঝছো নি? আর তুমি তোমার ভুলে নানি ইজ্জত মারছো।